กันเขาแล้วก็โกนหัว โกนหัวให้กันซะ พวกอันสิบวชสามองค์นั้น มื้ออื่นก็ไปสังฆะแล้วเหมือนกัน 10 โมงหรือ 11 โมงประมาณนี้แหละ เพิ่นรับนิมนต์ช่วงบ่าย เพิ่นก็เลยเร่งให้เฮาไปแต่เช้านี่ เช้าก็ฉันแล้วพุ้นดอก ฉันแล้วของมื้ออื่นเป็นมื้อบวช วันที่ 24 เนาะ วันที่ 24 ก็คือมื้ออื่น ช่วง 10 โมง 11 โมงนี่แหละ ไอ้ดอกพอมีเวลาอยู่ จั่งว่านั่นแหละ การบวชเป็นของที่ทำได้ยาก แต่ว่าก่อนมันสิยาก บางคนเพิ่นก็เรียกว่าเห็นทุกข์ซะก่อน ต่อสู้กับการหาเลี้ยงชีวิต ต่อสู้กับการดิ้นรนขวนขวายเอาลาภ เอายศ เอาสรรเสริญ ต่อสู้เพื่อให้ได้มาซึ่งลาภ ยศ สรรเสริญ ความสุข และอำนาจ ต่อสู้มาเต็มที่แล้ว มันบ่เป็นไปได้ดังใจ นั่นแหละคือจั่งว่าโอกาสที่ดีคือ เฮาสิได้เห็นความจริง ความจริงก็คือทุกข์ และสาเหตุแห่งทุกข์ เมื่อเห็นทุกข์ เมื่อเห็นสาเหตุแห่งทุกข์ ก็หาวิธีดับทุกข์ ถ้าหาวิธีดับทุกข์ ถ้าเดินไปตามวิธีการของมัน ทุกข์มันก็ดับไปเท่านั้น สมกับที่เพิ่นเว้าเด้ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ผู้ใดเห็นเรา ผู้นั้นเห็นทุกข์ ผู้ใดเห็นทุกข์ ผู้นั้นเห็นธรรม นี่เห็นบ่ เวียนกันในสี่คำนี่แหละ ผู้ใดเห็นทุกข์ ผู้นั้นก็เห็นธรรม ผู้ใดเห็นธรรม ผู้นั้นก็เห็นพระพุทธเจ้า เห็นความจริงของทุกชีวิตสรรพสัตว์ตามความเป็นจริง ทุกคนดิ้นรนต่อสู้เพื่อความยกย่องสรรเสริญเต็มที่มาแล้วล่ะ ไผก็ดี ต่อสู้เพื่อให้ได้มาซึ่งยศถาบรรดาศักดิ์เต็มที่มาแล้ว ต่อสู้เพื่อให้ได้มาซึ่งอำนาจและความสุข แต่ว่ามันก็บ่เป็นไปดังที่ใจเฮาปรารถนา เห็นบ่ล่ะ ในตอนที่เฮาคลุกคลีอยู่กับสารวนอยู่กับการแสวงหาให้ได้มาซึ่งความอยากได้ดังใจ ลาภยศสรรเสริญนั่นแหละ สุขนั่นแหละ ความทุกข์ปะปนตอนที่มันบ่ได้ดังใจ เพราะว่าเฮาปรารถนาความสุข ความทุกข์มันบ่ปรารถนา มันก็ได้มาโดยบ่ได้ตั้งใจ นั่นแหละ ถึงว่าผู้ใดเห็นทุกข์ ผู้นั้นจึงเห็นธรรม คือความจริง ทุกข์อันเกิดจากร่างกายอย่างหนึ่ง หิว ร้อน หนาว เจ็บไข้ได้ป่วย ทุกข์อันเกิดจากความบ่ได้ดังใจ บ่ถูกต้องตามอารมณ์ มีคนขัดคนขวางลาภสักการะแห่งตน มีคนขัดคนขวางยศถาบรรดาศักดิ์ของตน มีคนขัดคนขวางอำนาจที่สิได้มา สุดท้ายมันก็เลยเห็นความเป็นจริง จริงเข้าไปอีก คนเฮาก็ดิ้นรนขวนขวายไป สุดท้ายก็ตายจากสิ่งทั้งหลายที่มีทั้งเบิด ไผสิมีบุคคลที่รัก อันเป็นที่น่ารักที่สุดก็ช่าง ก็ต้องตายจากสิ่งนั้นเหมือนกัน และสิ่งนั้น สิ่งอันเป็นที่รักของเฮาก็ตายจากเฮาคือกัน นี่แหละคือเห็นความจริง เห็นธรรม บ่มีผู้ใดเอาหยังไปได้จักอย่าง เจ้าสิมีบ้านหลังใหญ่ขนาดใด ที่ดินมีมากปานใดก็ซ่าง เงินมาก ทองมากปานใดก็ตาม แต่สิ่งที่หลีกเลี่ยงบ่ได้ก็คือต้องพลัดพรากจากสิ่งที่รัก แล้วก็สิ่งที่รักก็ต้องพลัดพรากจากเฮา เฮาต้องตายจากสิ่งที่มี เห็นไหม มันบอกว่าเวลาเฮาใช้ชีวิตในการทำมาหากิน ให้มีเครื่องยับยั้งชั่งใจ คนเฮาก็แค่หากินซ่ำตาย มันสิเอาอิหยังกะด้อแท้ มันสิอยากชนะอิหยังกะด้อแท้นะ เพราะว่ามันมีความอยากชนะผู้อื่นนั่นแหละ มันจึงมีความแพ้ ความชนะนั่นแหละคือความพ่ายแพ้แก่ธรรม ความชนะนั่นแหละ จึงแพ้แก่วัฏสงสาร เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด มันคนละอย่างกัน ฉะนั้นพอเฮาเห็นเข้ามาในความจริงในชีวิตเจ้าของเอง คือต้องยอมรับมันเด้ เฮาดิ้นรนนี่ มีทั้งผิดพลาด มีทั้งถูกต้องนั่นแหละ มีทั้งจริง มีทั้งบ่จริงนั่นแหละ นั่นแหละจึงว่าศาสนา พุทธศาสนานี่จึงเป็นของที่มีค่าสูงสุดอยู่แล้ว สำหรับผู้ ผู้เห็นทุกข์ แล้วก็เป็นหนทางที่สอนให้คนดับทุกข์ได้ ก็มีศาสนาเดียว มีหนทางเดียว ก็สิเว้า ศาสนาแปลว่าทาง ทางแห่งผู้รู้ ทางแห่งผู้รู้ ถ้ารู้แล้วมันก็ต้องหาวิธีดับได้นะ ทุกข์ไหม ทุกข์ อีกบ่นานพวกเฮาก็ตายจากกันเบิดดอกอยู่นี่ ตายเบิด บ่มีไผเอาหยังไปได้จักอันจักอย่างดอก ทางที่ดีคือประคองชีวิตไว้ บ่ให้เกิดอารมณ์ที่เลวร้าย อารมณ์พอใจและบ่พอใจในทางโลกๆ นั่นแหละ ถ้าสิพอใจขอให้พอใจในธรรมแหม พอใจที่สิปฏิบัติธรรม พอใจในสิทรงฌาน พอใจในสิสวดมนต์ พอใจในการฟังธรรมะ จดจำคำสอน พอใจในตัวนี้ เมื่อมีความยินดี มีความพอใจ โดยความพอใจตัวนี้สิบ่เป็นไปด้วยการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์เด้ ความพอใจตัวนี้ ฉันทะตัวนี้ ถ้ามีความพอใจแล้ว วิริยะประกอบการพากเพียรพยายามในตนเองนั่นแหละ จิตตะ ใคร่ครวญพิจารณาสอดส่อง เปรียบเทียบผิดถูกดีชั่วร้าย ประโยชน์มากประโยชน์น้อย ควรไม่ควร วิธีวางจิต วิมังสา นั่น เห็นตามความเป็นจริงได้ ปัญญา วิมังสา วิมังสามาจากคำว่าวิปัสสนา มังสะมาจากคำว่าใจเฮาเองนั่นแหละ รู้แจ้งเห็นจริงตามความจริงโดยใจของเฮาเอง จั่งว่าฉันทะ วิริยะ จิตตะ วิมังสา เป็นหนทางความสำเร็จของเฮาเองแหละ ยากอยู่ดอกที่สิได้ยินได้ฟังแนวนี้ การอธิบายธรรมบ่แม่นของง่ายเด้ ถ้าบ่เป็นจริงเว้าบ่ได้ ถ้าเพิ่นบ่เห็นจริงก็เว้าบ่ได้ เปรียบเสมือนว่า คือคนบวกลบคูณหารเลขบ่เป็น สิไปสอนเรื่องเลขเขาได้จั่งใด คนท่องสูตรคูณบ่เป็นก็สิเอาสูตร สิไปท่องจั่งใด สิหาวิธีทำในการสูตรคูณได้จั่งใด นั่นแหละ จั่งซั้นล่ะ 5 5 25 จั่งซี้ บัดนี้จงแสดงวิธีทำ คนบ่เป็นมันแสดงบ่เป็นเด้ คือความละเอียดของที่มาและที่ไปและผลสรุป แม่นบ่ล่ะ มันต้องห้าบวกกันจักเทื่อนอนี่ มันจั่งสิรู้จักได้ว่า 5 5 25 แน่ โอ้ มันเป็นแบบนี้แบบนี้เด้ ส่วนคนที่จำมาซื่อๆ มันเอาแต่ผลสรุป เอาแต่คำตอบ คำตอบ คำตอบมาคุย นั่นแหละ ถือว่ายากนักหนานะ ที่สิมีผู้บอกทาง ทางตั้งแต่เริ่มต้นเลย เฮาสิบอกแต่เริ่มต้น ถ้าทุกคนได้ปฐมฌาน หรือพื้นฐานอันเป็นเบื้องต้น ขั้น 2 ขั้น 3 ขั้น 4 มันเป็นเอาเองดอก ถึงบอกว่าให้ทุกคนนั่นน่ะ มรรคเป็นต้นผลเป็นปลาย ให้ทุกคนชินและชำนาญในปฐมฌานเด้อ ในการทรงฌานเจริญฌานด้วยอานาปานสติ อยู่ในสติปัฏฐานสี่เด้อ อยู่จั่งซี้แหละ ก็แนะนำมาตลอดละ อิหยังก็ดี อย่าหนีออกจากกาย นั่น สติปัฏฐานสี่บ่ คิดถึงสติก็เลย ระลึกก็ว่า คิดถึงหยัง ก็ว่ากาย กายในกาย มันเอาหยัง เอาลม นะ คิดถึงลมเด้อ คิดถึงเวทนาในเวทนาเด้อ ความรู้สึกในกายอันเป็นนิ่มๆ นุ่มๆ เด้อ หรืออาการปีตินี่มาเป็นเวทนาในเวทนา นั่น จิตในจิตเด้อ สติเด้อ กำกับจิตเด้อ พิจารณาใคร่ครวญความคิดเจ้าของ อย่าให้หนีออกจากกายเด้อ แล้วมันก็สิเห็นเองดอก อันคำว่าธรรมนะ นอกในทางใดก็ดี นั่นแหละ เฮาก็เอาหลักเดียว สติปัฏฐานสี่ กายเวทนาจิตธรรม ก็ว่าไป นี่เป็นชื่อมัน บัดนี้อธิบายกาย อธิบายเวทนา อธิบายจิต อธิบายธรรม ผู้ใดก็ว่า อ้าว สติปัฏฐานที่สี่เด้อ อานาปานสติ กายเวทนาจิตธรรม พ้นทุกข์ทั้งปวง นี่เขาเว้าสรุป แต่ว่าเฮานี่แจกแจงให้ตั้งแต่เริ่มต้นเลย ตั้งแต่นั่งเป็นแบบนั้นแบบนี้ คันมือคันตีน งอกๆ แงกๆ คิดพุ้นคิดพี้ เพิ่นน่ะ เฮ็ดจั่งใด วางแบบใด เพิ่นละ เฮาเริ่มตั้งพื้นฐานให้ ตีนยุบๆ ยิบๆ ขายอกๆ แงกๆ เดี๋ยวก็คันนั่นคันนี่ นั่นแหละ จึงบอกว่าเฮามีหน้าที่เบิ่งลมล่ะซะก่อน จั่งซั้น บอกไปจนสุดพุ้นละ ตั้งแต่ก้าวแรกนั่นล่ะ จนสุดท้ายเลย ไล่ลักษณะอาการความรู้สึกให้ ว่าผู้ใดบ่ทันได้เป็น มาฝึกเอาพื้นฐานมันซะก่อน พื้นฐานมันสำคัญเด้อ ถ้าบ่ได้พื้นฐานสิเอาหยังมารองรับยอด สร้างตึกมันบ่ได้สร้างตัวตึกเด้ ซะก่อน มันสร้างพื้นฐานก่อน สร้างฐานรองรับอันสิจะรับของหนักในขั้นต่อไปครับ นี่ก็เหมือนกัน ทำความเข้าใจให้ดีแล้ว ฝึกหัดตัวเองบัดนี้แหละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ